ก็สวัสดีครับ ผู้ติดตามยูทูบของผมทุกคนนะครับ สมาชิกนะครับ มื้อนี้มาส่องเบิ่งเห็ดปลวกนะครับ ก็เห็นนะครับ เห็ดปลวกครับ นะครับ เห็ดปลวกจิกนะครับ มื้อนี้ผมก็ได้มาส่องเบิ่งนะครับ นี่แหละครับ เห็ดปลวกจิกครับผม เนี่ย พ่อแม่พี่น้อง เห็ดปลวกจิกของเรา เห็นบ่ เห็นบ่ครับ นี่แหละครับ นี่ จูมมันนะมื้อนี้ พอจูมพอดีนะครับ นะครับ จูมมันถึงโพนนะครับ ก็ฝากติดตามยูทูบของผมด้วยนะครับ ฝากติดตามยูทูบของผมนำนะครับ นี่ครับ นี่แหละครับ เห็ดปลวกจิก บ่คือเห็ดปลวกใหญ่เลยครับ มันสิบ่ค่อยงามดอก มันสิน้อยนะครับ นี่แหละครับ นี่นะครับผม นะครับ ขออนุญาตเก็บนะครับ มันสวยเลย นี่นะครับ นี่นะครับ เดี๋ยวผมหาเบิ่งอีกเด้อครับ เบิ่งนำกันนะครับ นี่ครับ ที่มาทางพี้ก็มีนะครับ มันสิออกสลามปามนะครับ เห็ดปลวกจิกนะครับ นะครับ ขออนุญาตเก็บเนาะ พ่อแม่พี่น้อง มาสิติดตามยูทูบของผมทุกคนนะครับ ผมก็สิอนุญาตเก็บนะครับ ขอบคุณครับผมที่ติดตามนะครับ ที่เข้ามาชมมาดูกัน หาเบิ่งอีกนะครับ เห็ดปลวกจิกมันสิออกนำคูนะครับผม ช่วงเช้าๆ นะครับ ครับ ก็ขอฝากติดตามยูทูบของผมด้วยนะครับทุกคน ได้ยินข่าวว่าเห็ดละโงกก็ออก เห็ดปลวกจิกก็ออกนะครับ ออกมาหลายมื้อแล้วครับ เห็ดปลวกจิก นี่แหละครับ ป่าครับผม ก็มาเบิ่งหม่องเก่านำนะครับ เพราะว่ามื้อวานนี่ก็เก็บอยู่นี่อยู่ เนี่ยบ่เห็นมันดอกน้อยแฮงเลยครับ เห็ดปลวกจิก มื้อวานนี่ก็เข้ามาครับ ขออนุญาตยุติคลิปลงเพียงแต่เท่านี้นะครับ สวัสดีครับ